ಹರಿಃ ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ ಪರಮಗುರುಭ್ಯೋ ನಮಃ ಶ್ರೀಮದಾನಂದತೀರ್ಥ ಭಗವತ್ಪಾದಾಚಾರ್ಯ ಗುರುಭ್ಯೋ ನಮಃ ನರಸಿಂಹೋಖಿಲ ಜ್ಞಾನಮತಧ್ವಾಂತ ದಿವಾಕರಃ ಜರತ್ಯಮಿತ ಸಜ್ಞಾನ ಸುಖಶಕ್ತಿಪಯೋನಿಧಿಃ ಬಂಧುಸ್ತ್ವಂ ಗುರುರಿಷ್ಟ ದೈವತಮಿತಿ ತ್ವತ್ಪಾದಪಂಕೇರುಹಂ ಪ್ರಾಪ್ತಂ ಮಾಂ ಪರಿಪಾಲರೇತಿ ಸತತಂ ಯಾಚೇ ನಿಬದ್ಧಾಂಜಲಿಃ ಚಿತ್ತಂ ಮದ್ಗುಣದೋಷಚಿಂತನ ವಿಧೌ ನೂನಂ ಮನಾಂಗ್ಮಾ ಕೃತಃ ಶ್ರೀ ಸತ್ಯಾತ್ಮಗುರೋ ತ್ವದಂಘ್ರಯುಗಲಂ ಹಿತ್ವಾ ನಮೇ ಸದ್ಗತಿ. ಪ್ರಸ್ತುತವು ಎಲಾಂಟಿ ಪ್ರಸಂಗಮುಂದಿ ಪ್ರಪಂಚವು ಬಾಧತೋ ವಿಲವಿಲ್ಲಾಡುತ್ತೂ ಉನ್ನಪ್ಪುಡು ಎವರು ಅವತರಿಂಚಿ ಈ ಪ್ರಪಂಚಾನ್ನಿ ಸಂರಕ್ಷಿಂಚಾರು? ಭಗವಂತುನಿ ಅವತಾರಾಲನೇ ಕದಾ ಮನಂ ಚೆಪ್ಪುಕುಂಟಾವು. ಮತ್ಸ್ಯಕೂರ್ಮ ವರಾಹ ನರಸಿಂಹ ವಾಮನ ಭಾರ್ಗವ ರಾಘವ ಕೃಷ್ಣ ಬುದ್ಧ ಕಲ್ಕಿ ದಶಾವತಾರಾಲನ್ನು ಧರಿಸಿ ಕದಾ ಭಗವಂತುಡು ಈ ಪ್ರಪಂಚಾನ್ನಿ ಸಂರಕ್ಷಿಂಚಾಡು, ಈ ಪ್ರಪಂಚಾನ್ನಿ ಬಾಧ ನುಂಡಿ ಪರಿಹರಿಂಚಾಡು, ಪ್ರಪಂಚಾನಿಕ್ ಕಲಿಗಿನ ಬಾಧಲನ್ನು ಭಗವಂತುಡು ಪರಿಹರಿಂಚಾಡು ತನೇ ಕದಾ ಭಗವಂತುಡು. ಪ್ರಹ್ಲಾದುನಿ ಅಷ್ಟ ಕಷ್ಟಾಲನ್ನು ಪರಿಹರಿಂಚಿಂದೆವರು? ನರಸಿಂಹಸ್ವಾಮಿ ಕದಾ. ಅಲಾಗೇ ಈ ಭೂಲೋಕಮುಲೋನಿ ವಾರಂದರಿ ದುಃಖಾಲನು ಕಷ್ಟಾಲನು ರೋಗಾಲನು ಪರಿಹರಿಂಚೇ ದೇವಾಧಿದೇವುಡು ತನು, ಆ ಭಗವಂತುನಿ ವಲ್ಲ ಪ್ರಶಾಂತಿ. ಇಪ್ಪುಡಂತಾ ಪ್ರಪಂಚವು ಎಲ್ಲ ಉಂದಿ ಅಲ್ಲೋಲ ಕಲ್ಲೋಲಮವುತೂ ಉಂದಿ. ಓ ಪರಮಾಣುವುತೋ ಅಲ್ಲೋಲ ಕಲ್ಲೋಲಮವುತೂ ಉಂದಿ, ಅತಲಾಕುತಲಮವುತೂ ಉಂದಿ ಈ ಪ್ರಪಂಚಮಂತ. ಇಲಾಂಟಿ ಪ್ರಪಂಚವು ಮಳ್ಳಿ ಶಾಂತಿ ವೈಪು ಪಯನಿಂಚಾಲಂತೇ ಅಶಾಂತಮೈನ ಜೀವಿತನ್ ನುಂಡಿ ಪ್ರಶಾಂತಮೈನ ಜೀವಿತಾನ್ನಿ ಮನವು ಮಳ್ಳಿ ಸಂಪಾದಿಂಚುಕೋವಾಲಂತೇ ಏನ್ ಚೇಯಾಲಿ ಮನವು? ಅಂತೇ ಸತ್ಕರ್ಮಲನು ಮನನ್ ಚೇಯಾಲಿ. ಆ ಸತ್ಕರ್ಮಲನು ಎಲಾ ಚೇಯಾಲಿ? ಆ ಸತ್ಕರ್ಮಲು ಏವಿ ಅನಿ ಅಂಟಾರಾ? ಮನ ಗುರುವುಲೈನ ಸತ್ಯಾತ್ಮತೀರ್ಥ ಶ್ರೀಪಾದಲ ವಾರು ಚಾಲಾ ಚಕ್ಕಗಾ ಬೋಧಿಂಚಿನ ವಿಷಯಾನ್ನಿ ಮನವು ನಿನ್ನ ವಿನ್ನಾಂ. ಅಶಾಂತಮೈನ ಈ ಜೀವಿತನ್ ನುಂಡಿ ಪ್ರಶಾಂತಮೈನ ಜೀವಿತಾನಿಕಿ ವೆಳ್ಳಡಂ ಎಲಾ? ರೋಗ ನಿರ್ಮುಕ್ತಮೈನ ರಾಷ್ಟ್ರಾನ್ನಿ ಸಾಮ್ರಾಜ್ಯಾನ್ನಿ ಪ್ರಪಂಚಾನ್ನಿ ನಿರ್ಮಿಂಚುಕೋವಡಂ ಎವರಿ ಚೇತಿಲೋ ಉಂದಿ? ಮಾ ಚೇತಿಲೋನೇ ಕದಾ ಉಂದಿ. ಬಾಹ್ಯಮೈನ ಉಪಾಯಾಲನ್ನು ಮನವು ಚೇಪಡುತ್ತೂ ಉನ್ನಾವು, ಬಾಹ್ಯಮೈನ ಉಪಾಯಾಲನ್ನು ಚೇಪಡುತ್ತೂ ಉನ್ನಾವು. ಮಾಸ್ಕ್ನು ಧರಿಂಚಾವು, ಒಕರಿನಿ ಒಕರು ಕಲವಡಂ ಲೇದು, ದೂರಾನ್ನಿ ಪಾಟಿಸ್ತೂ ಉನ್ನಾವು, ಅಲಾಗೇ ಔಷಧಾನ್ನಿ ವ್ಯಾಕ್ಸಿನ್ ವೇಸುಕುಂಟೂ ಉನ್ನಾವು. ನಿಜಮೇ, ವ್ಯಾಕ್ಸಿನ್ ವೇಸುಕುಂಟೂ ಉನ್ನ ವಾರಿನಿ ಕೂಡಾ ಆರೋಗ್ಯಂ ಬಲಿ ತೀಸುಕುಂಟೂ ಉಂದಿ. ಇಲಾಂಟಿ ಸಂದರ್ಭಂಲೋ ಅಂತೇ ಎಲಾ ಉಂಟುಂದ ಎಲಾ ಉಂದಂತೇ ಅಸಲು ಆ ವೈರಸ್ ಅನೇದಿ ರಾಕ್ಷಸುನಿಲಾ ವೀರ ವಿಹಾರಂ ಚೇಸ್ತೂ ಉಂದಿ. ಎವರಿಕೀ ಕನಿಪಿಂಚಡಂ ಲೇದು, ಎವರಿಕೀ ಕನಿಪಿಂಚಕುಂಡಾ ರಾಕ್ಷಸುನಿಲಾ ವೀರ ವಿಹಾರಂ ಚೇಸ್ತೂ ಉಂಟೇ ಅಲಾಂಟಿ ರಾಕ್ಷಸಿನಿ ಅಲಾಂಟಿ ರಾಕ್ಷಸುನ್ನಿ ಅಂತಮೊಂದಿಂಚಡಂ ಮನವಲ್ಲ ಸಾಧ್ಯಮವುತೂ ಉಂದಾ? ಸಾಧ್ಯಮವಟಂ ಲೇದು. ಎನ್ನಿ ಔಷಧಾಲನ್ನು ಉಪಯೋಗಿಸಿನ ಔಷಧಾಲನ್ನು ಉಪಯೋಗಿಸಡಂ ತಪ್ಪನಡಂ ಲೇದು. ನೇನು ಔಷಧಾನ್ನಿ ಉಪಯೋಗಿಸಿ ತೀರಾಲಿ. ಔಷಧಂ ಪೈನ ವೈರಾಗ್ಯಂ ಮನಿಷಿಕಿ ಉಂಡಕೂಡದು, ಎಂದುಕಂಟೇ ಔಷಧಂಲೋ ಕೂಡ ಭಗವಂತುಡು ಔಷಧನಾಮ ಕೂಡ ಭಗವಂತುಡುನ್ನಾಡು ಗನುಕ ಆ ಭಗವಂತುಡೇ ಮಮ್ಮಲ್ನಿ ಸಂರಕ್ಷಿಂಚೇವಾಡು ಅನೇ ಭಾವನ ಮಾಕುಂಡಾಲಿ. ಮನ ಸ್ವಾಮೀಜಿ ವಾರು ಚೆಪ್ಪಿನ ಶ್ಲೋಕವು ಎಂತ ಅದ್ಭುತಂಗಾ ಉಂದೋ ಕದಾ? ಕೊರೋನೋ ನೋ ಕೌ ನೋ ಭವತು ಭವತೋ ಭಕ್ತ ದಯಯಾ. ಎಂತ ಅದ್ಭುತಮೈನ ಶ್ಲೋಕಾನ್ನಿ ರಚಿಂಚಾರು ನರಸಿಂಹನಿ ಪೈನ. ಕೊರೋನೋ ಅನೇ ರೋಗವು ಅಸಲಿ ಪ್ರಪಂಚಂಲೋನೇ ಉಂಡಕೂಡದು ಅನಿ ಭಗವಂತುನ್ನಿ ಪ್ರಾರ್ಥಿಂಚಾರು. ಅಚ್ಯುತಾನಂತ ಗೋವಿಂದ ಅನೇ ನಾಮಾನ್ನಿ ಸುಮಾರು ಪ್ರಪಂಚ ಶಾಂತಿ ಕೋಸಂ ದಾನ್ನಿ ಜಪಿಂಚಡಾನಿಕೇ ವಾರು ತಮ್ಮ ಸಮಯಾನ್ನಿ ಕೇಟಾಯಿಸ್ತೂ ಉನ್ನಾರು. ಏಕಾಂತಂಲೋ ಉಂಡಿ ಪ್ರಪಂಚ ಶಾಂತಿ ಕೋಸಂ ಪರಿತಪಿಸ್ತೂ ಉನ್ನಾರು, ದಾನಿಕೋಸಂ ತಪಸ್ಸು ಚೇಸ್ತೂ ಉನ್ನಾರು ಮಾ ಗುರುವುಲೈನ ಸತ್ಯಾತ್ಮತೀರ್ಥ ಶ್ರೀಪಾದಲ ವಾರು. ಅಲಾಗೇ ಎಂದರೋ ಮಹಾನುಭಾವುಲು ಎಂದರೋ ಸಜ್ಜನುಲು ಆ ಭಗವಂತುನ್ನಿ ಪ್ರತಿಪಾದಿಂಚೇ ಮಂತ್ರಾಲನ್ನು ಸ್ತೋತ್ರಾಲನ್ನು ಜಪಿಸ್ತೂ ತಪಸ್ಸು ಚೇಸ್ತೂ ಪಾರಾಯಣಂ ಚೇಸ್ತೂ ಜಪಂ ಚೇಸ್ತೂ ಪ್ರಪಂಚ ಶಾಂತಿನಿ ಕೋರುಕುಂಟೂ ಉನ್ನಾರು. ಕಾನಿ ವಾರು ಮಾತ್ರವೇ ಕೋರುಕೋವಡಮಾ? ವಾರು ಕೋರುಕುಂಟೂ ಉನ್ನಾರು ಕಾಬಟ್ಟಿ ವಾರು ಕ್ಷೇಮಂಗಾನೇ ಉನ್ನಾರು. ಮೇಂ ಕೂಡ ಕ್ಷೇಮಂಗಾನೇ ಉನ್ನಾವು ಲೇದನಿ ಕಾದು, ಕಾನೀ ಪ್ರಪಂಚ ಶಾಂತಿ ಕೋಸಂ ಪ್ರಪಂಚಂಲೋ ಉನ್ನವಾರಂದರೂ ಕೂಡ ನರಸಿಂಹ ಮಂತ್ರಾನ್ನೇ ಜಪಿಂಚಾಲಿ.
చాలా అద్భుతమైన మంత్రం ఇది. కానీ ఓ జాగ్రత్తను నేను చెబుతాను, ఓ సలహా నేను చెబుతాను, శాస్త్రీయమైన సలహా. నేను చెప్పే సలహా కాదు, శాస్త్రం చెప్పిన సలహా అది. ఆ నరసింహ మంత్రం ఉగ్రం వీరం అని ప్రారంభమయ్యే ఆ నరసింహ మంత్రాన్ని ప్రతిరోజు 1108 సార్లు అందరూ జపించాలి. అందరూ అంటే ఎవరు ఆ మంత్రాన్ని గురువుల ద్వారా ఉపదేశాన్ని పొందారో వారు మాత్రమే జపించాలి. అనుపదిష్టమైన మంత్రాన్ని జపించకూడదు, దానివల్ల లాభం లేదు, విపరీతమైన లాభం కలగవచ్చు దానివల్ల. కనుక ఎవరికైతే ఆ మంత్రం యొక్క ఉపదేశం గురుద్వారా లభించలేదో వారు ఆ మంత్రాన్ని జపించడం వద్దు. ఎన్నో నరసింహ స్తోత్రాలు ఉన్నాయి, ఆ నరసింహ స్తోత్రాన్ని పఠించండి. శ్రీమదాచార్యుల వారు రచించిన నరసింహ నఖస్తుతి ఉంది, ఆ నఖస్తుతిని పఠించండి. శ్రీలక్ష్మీ నరసింహాయ నమః అనే మంత్రాన్ని పఠించండి. లేక నరసింహ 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 సంబుద్ధ్యంతమైన పదం ఇది. సంబుద్ధ్యంతమైన పదం కూడా ఓ మంత్రమై, అదో శస్త్రమై, అదో ఆయుధమై రోగాన్ని సంహరిస్తుంది. ఆ విశ్వాసాన్ని మన మనసులో మనం ప్రోది చేసుకోవాలి, ఆ విశ్వాసాన్ని అభివృద్ధిపరచుకోవాలి. విశ్వాసం లేని మంత్రజపము, దానివల్ల ఏ విధమైన లాభం లేదు. కనుక నిల్చున్నప్పుడు, కూర్చున్నప్పుడు, పడుకున్నప్పుడు, ఏం చేస్తూ ఉన్నా ఆ నరసింహ మంత్రాన్ని మాత్రం మనం విడవరాదు. ప్రాణాయామం చేయడం కోసం ఊపిరిని బిగబట్టినా కూడా మనసులో నరసింహ మంత్రాన్ని స్మరిస్తూ ఉండాలి. దాన్ని స్మరించడానికి, నరసింహ మంత్రాన్ని పఠించడానికి పెదవులక్కర్లేదు, నోరక్కర్లేదు, మనసున్నవారు అయితే చాలు. మనసులో ఆ నరసింహ మంత్రాన్ని తింటూ ఉన్నప్పుడు, వంట చేస్తూ ఉన్నప్పుడు, పూజ చేస్తూ ఉన్నప్పుడు, ఏ ప్రసంగమైనా నరసింహ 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 మంత్ర వందిరలు సాకు. దాసవరణ్యులు చాలా చక్కగా చెప్పారు, చాలా అద్భుతమైన మంత్రం అది. శ్రీమదాచార్యుల వారు తంత్రసార సంగ్రహంలో ఆ మంత్రం గురించి అత్యద్భుతంగా చెప్పారు. దానివల్ల జరిగే ఫలితాలు ఎలా ఉంటాయో కూడా చాలా చక్కగా ప్రతిపాదించారు. కనుక నరసింహ మంత్రం ఉపదేశం పొందిన వారు అవశ్యంగా ఆ మంత్రాన్ని జపించాలి, ఉపదేశం పొందని వారు నరసింహ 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 అని జపించాలి. విజయదాసవరణ్యులు రచించిన నరసింహ సులాది అత్యద్భుతమైన సులాది, ఆ సులాదిని పారాయణం చేయండి. జపంగా దాన్ని నిరంతరం పఠించండి. పురుషులైనా స్త్రీలైనా ఆ నరసింహ సులాదిని పఠించండి. ఆ నరసింహ సులాదిని పఠించేందుకు ఉపదేశాన్ని పొందే అవసరం లేదు, మా ఉద్ధారం కోసం దాన్ని చెప్పారు. మంత్ర బీజాలు ఉండవు అక్కడ, కనుక మంత్రాన్ని జపించేందుకు ఓ విధి విధానాలు ఉన్నాయి. ఆ విధి విధానాలను పాలించాలంటే గురూపదేశం ఉండాలి, ధ్యానం చేయాలి, కరన్యాసం ఉంటుంది, అంగన్యాసం ఉంటుంది, బీజమంత్రం ఉంటుంది. ఇలా ఆ బీజమంత్రాలన్నీ పఠించాలంటే గురువుల నుండి ఉపదేశాన్ని పొందితే మాత్రం జపించే అర్హత మనిషికి ఉంటుందే తప్ప, ఆ బీజమంత్రపూర్వకంగా ధ్యానపూర్వకంగా జపం చేయాలంటే గురూపదేశం లేనిదే చేసే అర్హత ఉండదు మనిషికి. కనుక ఉపదేశం పొందని వారు నఖస్తుతిని పఠించండి, నరసింహస్తుతిని పఠించండి. ఎన్నో నరసింహస్తుతులు ఉన్నాయి, అలాంటి నరసింహస్తుతిని పఠించండి. నరసింహ నరసింహ అని జపించండి, నరసింహ సులాదిని జపించండి. జగన్నాథదాసవరణ్యుల వారు రచించిన నరసింహ సులాది ఉంది, అలాంటి నరసింహ సులాదిని పఠించండి. ఏం చేసినా రేపటి నుండి, స్వామీజీ వారు చెప్పారు ఆ రోజు నుండి నరసింహ జయంతి వరకు తప్పకుండా శ్రద్ధతో, ఆదరంతో, భక్తితో, దైన్యంతో భగవంతుడు ఈ రోగం నుండి అందరినీ రోగరహితులుగా చేయాలి, ఆరోగ్యవంతులుగా చేయాలి. ఆ రోగం అసలు ఎవరికీ అంటకూడదు, ఆ రోగం అంతమవ్వాలి, ఆ రోగాన్ని భగవంతుడే సంహరించాలి. హిరణ్యకశిపుడు వేడుకున్నాడు కూడా, అవధ్యుడై నేనుండాలని. అలా ఉంది ఈ వైరస్, ఈ రోగం, అసలు ఏం చేసినా దాన్ని సంహారం చేయడం సాధ్యమవ్వడం లేదు. ఎవరి వరాన్ని పొందిందో మరి, అలా అవధ్యమై ఉంది, దూరం కావడం లేదు, మరింత దగ్గరవుతూ ఉంది. ఆ రోగం భీకరంగా ఉంది, భయం ప్రారంభమయ్యింది. అందరి కూడా మొట్టమొదట భయాన్ని తొలగించుకోవాలి మనసులో. భయాన్ని పరిహరించేవారెవరు అసలు?
భగవంతుడే కదా. సప్తమ స్కంధంలో చాలా అద్భుతంగా మీరందరూ విన్నారు కదా. మరోసారి సప్తమ స్కంధంలోని ఆ విషయాన్ని మళ్ళీ మళ్ళీ వినండి. ఎంత అద్భుతమైన శ్లోకాలు ఉన్నాయో, ఎంత అద్భుతమైన శ్లోకాలు ఉన్నాయి. భయం భయానామ పహారిణి స్థితే, ఎంత అద్భుతంగా ఉంది ఆ శ్లోకం, విష్ణు పురాణంలోని శ్లోకం. భయాపహారకుడైన భగవంతుని నామస్మరణ చేస్తూ ఉంటే మాకు భయమా? ఎల్లు భయగలు హరియ భక్తుతరిగే ఇల్ల. భగవంతుణ్ణి స్మరించే భక్తులకు ఏ విధమైన భయం లేదు అనే విషయాన్ని మనం ఎల్లప్పుడూ స్మరిస్తూ ఉండాలి, దాన్ని గమనించాలి. అసలు భయం ఉండదు, భయం లేని వారికి రోగం లేదు. రోగమున్నా ఆ రోగం వల్ల మనిషికి ఏ విధమైన బాధ కలగదు, తనంతట తనే ఆ రోగం వెళ్ళిపోతుంది భయం లేని వ్యక్తి నుండి. కానీ భయభీతులైన వ్యక్తినే ఆ రోగం కబళిస్తుంది. కనుక ఆ రోగానికి మనం ఎవ్వరూ కవళం కాకూడదు, ఆ రోగానికి మేమెవ్వరూ ఆహారం కాకూడదు అంటే మొట్టమొదట అభయాన్ని మనం సంపాదించుకోవాలి, భయాన్ని పరిహరించుకోవాలి. భయం ఉండకూడదు అసలు. అలాంటి భయాన్ని పరిహరించే ధీరుడెవరు? భగవంతుడు కదా. తీర్మానించుకున్నారు కదా ఋషులందరూ కూడా. సంరక్షించే దేవత ఎవరు? భగవంతుడు, నరసింహుడు. అలాంటి విచిత్రమైన రూపాన్ని ధరించి ప్రహ్లాదుణ్ణి సంరక్షించిన సర్వోత్తముడు ఆ నరసింహుడు. కనుక ఆ నరసింహుని మంత్రాన్ని జపిస్తూ, నరసింహుణ్ణి స్మరిస్తూ, అసలు అవకాశమే లేకుండా ఆ భగవంతుణ్ణి స్మరిస్తూ ఉన్నట్లయితే, స్వామీజీ వారు ఆదేశించారు, ఎందరో స్వాముల వారు ఆదేశిస్తూ ఉన్నారు, అందులోనూ మా గురువులు సత్యాత్మతీర్థ శ్రీపాదుల వారు ఆదేశించారు. కనుక వారి ఆదేశాన్ని పాలించినట్లయితే అది దివ్యాద్భుతమది. ఆ నరసింహుడు మేం తీసుకునే వ్యాక్సిన్లో ప్రవేశించి, మేము తింటూ ఉన్న పరిశుద్ధమైన ఆహారంలో ప్రవేశించి, అసలు ఆ రోగం మా దరి చేరకుండా ప్రపంచాన్ని సంరక్షిస్తాడనే విశ్వాసము మనలో ఉండాలి, నమ్మకము మనలో ఉండాలి, నరసింహుని పైన నమ్మకం ఉండాలి, నరసింహుణ్ణి నమ్మాలి. నమ్మకం అంటేనే నరసింహుడు. అలాంటి ఆ నరసింహుణ్ణి స్మరిస్తూ, నరసింహ మంత్రాన్ని జపిస్తూ, నరసింహ నామాన్ని జపిస్తూ, నరసింహ సుళాదిని జపిస్తూ ఆ భగవంతుణ్ణి ఆరాధించినట్లయితే, చూడండి, గురువుల ఆదేశం వ్యర్థం కాదది. ఆ రోగం అంతమవ్వడం చాలా దగ్గర అవుతుంది. అందరూ మూకుమ్ముడిగా చేయాలి, అందరూ ఆక్రమించాలి ఆ రోగం పైన. ఎలా? నరసింహ మంత్రం అనే ఆయుధాన్ని చేపట్టి ఆ దైత్యుని పైన, ఆ రాక్షసి పైన, ఆ రాక్షసుని పైన ఆక్రమణం చేస్తే తప్ప వైరస్, ఆ రాక్షసుడు అంతమవ్వడు, అంతం కాలేదు. కనుక నరసింహ మంత్రాన్ని జపిస్తూ ఆ నరసింహ నామాన్నే ఆయుధంగా చేసుకుని, ఆ నరసింహ మంత్రాన్నే ఔషధంగా చేసుకుని ఆ వైరస్ను, ఆ రోగాన్ని, ఆ మహమ్మారిని అందరూ కూడా తొలగించుకోవాలని మహాస్వాముల వారు పిలుపునిచ్చారు. వారి పిలుపు అది పిలుపు మాత్రమే కాదు, ఆ పిలుపు అందరి గెలుపు. అందరి గెలుపుకు కారణమైన పిలుపు శ్రీవారి పిలుపు. అది నరసింహ మంత్రాన్ని జపించాలని మీరందరూ వినే ఉంటారు, వినండి. మహాస్వాముల వారి పిలుపును గెలుపుగా భావించి నరసింహ మంత్రాన్ని జపించినట్లయితే అందరికీ మేలు జరుగుతుంది, ఆ రోగం దూరమవుతుంది. దూరమవ్వడంలో అసలు సందేహం ఎవరికీ లేదు అనే విషయాన్ని మళ్ళీ మళ్ళీ నొక్కి నొక్కి చెబుతూ ఉన్నాను. అందరూ గురువుల ఆదేశాన్ని పాలిస్తారనే నమ్మకం నాకుంది. ఆ నమ్మకంతో ఈ ఋషుల వారందరూ కూడా ఇక్కడ చెప్పారు కదా, ఎందుకని విష్ణువు సర్వోత్తముడు? విష్ణువు ఎన్ని అవతారాలను ధరించాడు గమనించండి. అన్ని అవతారాలను ఎవరైనా ధరించారా? ప్రపంచం యొక్క ప్రశాంతిని, ప్రపంచం యొక్క శాంతిని సంరక్షించిన వారెవరు? అసలు భగవంతుడే కదా. ప్రపంచాన్ని సంరక్షించిన రూపాలేవి? విష్ణువు యొక్క రూపాలే కదా. దుష్ట శిక్షణ, శిష్ట రక్షణ చేసిన రూపాలేవి? విష్ణువు యొక్క రూపాలే కదా. కనుక విష్ణువు సర్వోత్తముడు అని ఋషులందరూ కూడా నమ్మారు, సత్రాన్ని ప్రారంభించారు, ఆ సత్రాన్ని భగవంతునికి సమర్పించారు. అలాగే మనం రేపటి నుండి, ఎల్లుండి నుండి ఈ జప సత్రాన్ని, ఈ స్తోత్ర సత్రాన్ని,
ఈ తపస్సు అనే సత్రాన్ని మనం ప్రారంభించి నరసింహావతారం జరిగే వరకు, నరసింహావతారం జరిగే వరకు ఆ నరసింహుణ్ణి ఆరాధించుకుని ఆ భగవంతుని అనుగ్రహాన్ని మేమందరం కూడా పొందాలి, పొంది ఈ రోగం నుండి దూరం అవ్వాలి. మళ్ళీ మొదట్లో ప్రశాంతమైన వాతావరణం ప్రపంచంలో నెలకొల్పేందుకు మా ఉడత సహాయం, ఉడత సేవను మేమందరం కూడా చేయాలి. ఆ చేసే సౌభాగ్యాన్ని, ధైర్యాన్ని, స్థైర్యాన్ని, ఆ మనసును చేసేటప్పుడు భక్తిని, జ్ఞానాన్ని భగవంతుడు కరుణించాలని వేడుకుంటూ అస్మద్గురువంతర్గత, తాత్విక దేవతాంతర్గత, భారతీరమణ ముఖ్య ప్రాణాంతర్గత శ్రీకృష్ణార్పణమస్తు. అక్షరం కర్మ రస్మిన్ పరే స్వర్పితం ప్రక్షరం యాంతి దుఃఖాని యన్నామతః అక్షరోయో అజర సర్వదేవామృతః కుక్షిగం యస్య విశ్వం సదాజాదికం ప్రీణరామో వాసుదేవం దేవతామండలాఖండమండనం. హరి ఓం హరి ఓం హరి ఓం.